একটা জিনিস নি কমরুদ্দিন, বুঝছত না নি? চিন্তা করি দেখলাম, দুনিয়ায় আসলে দুনিয়াই রইছে না, দুনিয়াই অখন গেছে উল্টি গেছে, বুঝছত না নি? অউ যে লন্ডনি, অত সুন্দর বেটি বিয়া করছে, যে সুন্দর বেটি, এমনে চকুর মাঝে জুলাস লাগিতাছে। আমার মনে অয় কিতা জানোস নি, ই বেটিরে মনে অয় লন্ডন নিতো নায়, অনো রাখি রাখি, বুঝছস না নি? আইবো আরো, অনো আইবো, হে অনো যাইবো, অনো আইবো, অতার মাঝে রাখবো ইগুরে। আমারও মনে অর অলা, কারণ আমি হুনছি তা লন্ডন ফুয়া ফুড়ি আছইন, বড় অই গেছইন, তা বউও আছে। হে কিতা অনো বিয়া করছে, হনো নিবার লাগি নি, মাইর লাগাইতো নি হনো নিয়া, ইখান করতো নায়, মনে অয় অনো রাখবো। পাঁচটা পশুরে যদি, বুঝছো না নি, একসাথে দলা করিয়া কইলে যা, তি, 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 একটারে ইশারা দিবায়, পাঁচটা ঠিক মতো যাইবো। কিন্তু দুই বেটি এক সংসারো কুনু সময় টিকে না। কিন্তু একটা জিনিস আমি দেখলাম, তার ফুয়া ফুড়িন দেশো আইলো, দেশর মানষে জানলো, দেখলো, তার বাচ্চা কাচ্চা আছে, বউ আছে, কিন্তু ই ফুড়ির গার্জেনটে কেমনে মানলো, কেমনে ই ফুড়ি গুতা ইনো দিলো? অয়, ঠিকউ কইছো, মাইনষর রুচির মাঝে দুর্ভিক্ষ আইছে। আমরার লাখান জুয়ান বেটাইন থইয়া অউ বুড়া বেটার গেছে কিলার লাখান বিয়া দিলো? রুচির দুর্ভিক্ষ নায়, ইখান অইলো কুল্লু মাফি, মানে টেকার পাওয়ার। অউ যে তুমি বুড়া বেটা, বুঝছো না নি? আরো বুড়া অও, যদি টেকা থাকে, তে ইলা ফুড়ি 10-12গু পাইবায়। অউ যে আমারে দেখরায়, আমি যদি মনে করো কুল্লুস থাকতো, তে দেখলায় অনে বিশ্ব সুন্দরী বেটি বিয়া করলাম অনে, বুঝছো না নি? পিছে পিছে বেটিন ঘুরাইলা অনে। অয় রে বা, টেকা দেখলে হামুকেও আ করে। আমরা টেকা নাই দেখিয়া বিয়াও করতাম পারলাম না, শখ আহ্লাদও পুরাইতাম পারলাম না। টেকা। ওই, ওই, তুমি লেড়া বেটাও, লেড়া উতাক ভাই। আমার আবার শখ টখ বুত অই গেছে। ইখান করিয়া, বুঝছো না নি, আমি শখ বুতা করিলিছি। আমার আর শখ বক নাই। শখ মিটছে ইখান কইস না, বুঝছস নি? আমার গেছে মামুর বাড়ির গাবাইয়া মার গেছে যাইস না। শখ মিটছে না, মিটছে কুনখান? তোর বউয়ে যে তোরে দিনে রাইতে ফিটতো, অউ জ্বালা যন্ত্রণা সহ্য করতে না পারিয়া বউ ছাড়ি দিছ। হ্যাঁ। ইস রে, তুই রে বুঝছস না নি? কমরুদ্দিন মানুষ অইলে না, ও খবর ভাঙ্গার অইলে। আমারে বউয়ে ফিটতো কেনে? ইতা শাসন করছে আমারে, অখন ই কথা বাদ দে। অখন হে যে ই ঘটনা ঘটলো, গাঁও দেশর কেউরে কইলো না, গাঁও দেশর কেউরে মাতাইলো না, গাঁওর মতামত নিলো না। ই যে ঘটনা করলো, তুই একটা জোয়ান ডাক্কর বেটা, আমিও মোটামুটি লাইনো ধরতে পারস, যদিও তোর আগে আমি থাকি। তবে ঘটনা অইলো কি, আমরারে পর্যন্ত কইলো না। এর একটা কিতা করা যায়, একটা সিদ্ধান্ত নে। কিতা আর হোক, আফসোস তো অইলো, বিয়া করলো, অথচ বিয়ার দাওয়াত দিল না, কইলো না। হ্যাঁ, বহুত দিন ধরি বিয়া খাইছি না, কইছিলাম, মনে করছিলাম যে বিয়াটা খাইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। তুমারে তো চিনলাম না বা। তুমি কুন বাড়ি, কুনানো তুমার বাড়ি? ওহ, আমার বাড়ি ইনো নায়, আরেক গাঁও। আমি আইছলাম অনো, ওই যে বানই লন্ডনি আছইন না, বানই মিয়া। জি। ও, তান বাড়িটা কুনানো? বানই মিয়ার বাড়ি যেটা। আপনে বানই লন্ডনি, অগুর মাত মাতরাম আমরা অত সময় থাকি। কিতার লাগি আইলো? কিতার লাগি মনে হয় তার আত্মীয় স্বজনে কুনু মাল সামানা পাঠাইছে, অগু নিবার লাগি মনে আইছে। ওই তো। জিগা কর, জিগা কর, জিগা কর। জিগা কর। ভাইসাব, কইরাম, বানই লন্ডনির লগে আপনার সম্পর্ক কিতা? জি, জি, আছে, আছে, সম্পর্ক একটা আছে। কইরাম, অউ ঠিকানাটা দিলে আমার একটু উপকার অইতো আর কি। ও, কুনতা অইবা বাড়ি? বাড়ি অউ সামনে যাইবা, রাস্তা বায় আটি আটি গিয়াউ একটা মুড়া পাইবা, মুড়া পাইয়াউ বাউয়ে ঢুকবা, বাউয়ে ঢুকিয়াউ একটা দোকান পাইবা, দোকান পাইয়াউ দেখবা সামনে দি গিয়া মুড়া মারিয়া কেজাইয়াউ পাইবা একটা মসজিদ, মসজিদর পরেউ গিয়া পাইবা একটা গেইট, গেইট পরেউ আপনার মুড়া পাইবা, মুড়া পাইয়াউ হামাই যিবা তার বাড়ি। ইয়া চাচা, ইতা মনো থাকবো নি? অত মুড়ামুড়ি দিয়া কই যাইমু চাচা? ভাতিজা, মনো কিচ্ছু নিও না, তাইন কিন্তু আবার একটু বেশি মাতইন আর কি। আমি কইয়া দিরাম। এরে, অনো গিয়া নাম জিকাইলেও যে চায় দেখাই দিলাইবো। এরে, হুন লড়িস না। ধন্যবাদ চাচা, দোয়া করবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে? ওটা দেখি দোয়া উয়া লইয়া গেল। কিতা বিষয়? আছে মনে হয়, ইগুর হিকার বাদ দে। কিন্তু হে যার বাড়ি যার, আসলে রে বা, ই করলোটা কিতা? আমরা উমাতো থাকি, দাওয়াত দিল না, কইল না। অত সুন্দর বেটি বিয়া করছে, এমনে দেখলে চকুর মাঝে জুলাস লাগি থাকে। দাওয়াত তো দিছে না, ই আফসোস তো ভিতরে আছে। এরপরে যে বেটি দেখছি, মনে অর অখনো বিয়া করিতাম না। ওই তুমার কপালো বিয়া নাই, আমি তো ভাঙ্গা এখান করিয়া দেখাইছি। অখন কিন্তু ই বেটাটারে দেখি আমার কাছে লাগে কিতা জানোস নি? আচ্ছা, তুমার কুনু অসুবিধা অর নি? জি না, আমার কুনু অসুবিধা অর না। আমি ঠিক আছি, ভালা আছি, সুখে আছি, আলহামদুলিল্লাহ। তবে একটা কথা, আব্বা তো বাক্কা কয়েকদিন আগে আইয়া গেছইন, এখনো আইছইনও না, দেখছিও না, কতদিন থাকি তারার লাগি আমার জানো টানে। আপনে যদি অনুমতি দেইন, তে আমি তারারে দেখাত যাইতাম। যাইবায় নে, আমার আতো কাম কাজ আছে, ওটা আটাইলাই। জি আচ্ছা, আপনে যেলান কইবা ওলান অইবো। কুন বালা আমি কইলাম মায়ারুনরে দুই কাপ চা লইয়া আইতো। এ মায়ারুন, কই বে? আইরাম, আইরাম। ভাইসাব, অনো আপনার চা। এই আতো করি লইয়া আইছো, ফ্রিজ নাই নি? আচ্ছা, খাইলাইন না। ভাবি, আমরা ঘরর মানুষ, তাই ইলান চা লইয়া আইলে তো সমস্যা নাই, খাইলাউক্কা। মায়ারুন, চা তো মজা অইছে বে। কিতা বানাইছে বে চা? কেনে, চাত কিতা অইছে? ও ভাবি, চাত কিতা অইছে? চা তিত্তা লাগের, তুমি তিত্তা বুঝরায় না নি? আমার কাছে তো ভালাউ লাগে, খারাপ অইছে না তো। কইয়ার ও ভাবি, ফাত্তি মনো অয় আমি ভুলে ভুলে বেশি দিলাইছি, ও একটু তিত্তা লাগে। ও নে, তোর কাপ লইয়া যা। জি অয় ভাইসাব, আমি আবার মজা করি বানাইয়া আনরাম, ভাবি। আপনে তাইর লগে ইলান মাতইন। তাই বাইচ্চা মানুষ, বুঝে না, এরপরে অইছে এতিম, দেখইন না নি চঞ্চল, কিন্তু মনটা খুব ভালা। তাইরে বুঝাইয়া কইলে এমনেউ সবটা কাম করে। আর নেক্সট টাইম তাইর লগে ইলান মাতইন না, বুঝাইয়া কইন, আপনে কইতে না পারলে আমারে কইন, আমি তাইরে কই। ও কমরুদ্দিন, ই মাসর তরে অঙ্ক মিলছে না। টেকা পয়সা বুঝছত না নি, খুব কম আইছে অ্যাকাউন্টো, বুঝছো না নি? স্পিরিট একটু বাড়াইতে অইবো। ইলা চললে বুঝছো না নি, তুমি আর আমি গাছো যাইমু, কইলাম। হুনো, খালি পকেট লইয়া কুন্তাও অয় না, বুঝছো নি? ধান্দা করো, ধান্দা। নয়া নয়া ধান্দা বার করো। ওই দে, ওই দে, ভাতিজা খালি চক্কর দিরা, এখনো কুন্তা পাইছে না। আসসালামু আলাইকুম চাচা, আবার দেখা অই গেল। ও চাচা, আমি তো বাড়িত কইয়া পাইলাম। পাইছইন না নি? পাইবা কিলা? তে আমি নু কইয়া দিলাম আপনারে, ও সামনে দি যাইবা, ডাইনে গিয়া, ডাইনে গিয়া একটা মুড়া মারবা, মুড়া মারি একটা দোকান পাইবা, দোকান পাইবা একটা মসজিদ পাইবা। অইছে রে বা, তোর কঠিন ভাষার কারণে বেটা তুকাইও পার না। জি, জি, আপনে কউক্কা। ভাতিজা, তুমি একবারে সামনে আইছো, ও সামনেউ তান বাড়ি, আমরা যাইতাম তান বাড়িত, আইও আমরার লগে। জি না, জি না, জি না, জি না, আপনারার লগে গেলে অইতো নায়, আমার কেস অইন্যটা। হে? কেস? কিতা রে কমরুদ্দিন? কেসর মাঝে ভাতিজা, ও ভাতিজা, কেস কিতা খুলিয়া কও চাই? আছে, কেস আছে, কওয়া যাইতো না, এটা personal matter. Personal case? বেটা নয়া বিয়া করছে। এরে, নয়া বউর কুনু কুটুম নি? জি না, জি না, ইলা কুন্তা নায়। ও তান লগে আমার একটু থুড়া দরকার। ভাতিজা, যেহেতু তান লগে দরকার, তে আতর বামে গিয়াও, নাই নি? অনো গেট আছে, ও গেট আলা বাড়িও তান। জি, জি, আচ্ছা। আসসালামু আলাইকুম। যা, যা। এরে, কমরুদ্দিন। ক। কাম তো রঙি গেছে রে। হে যখন কইলো কেস, লন্ডনি কিতা কুনু কেসে পড়ি গেল নি? আর ই ফুয়ায় পাগলর লাখান গাঁও চক্কর দের। এরে রে, একটা সন্দেহ আইলো মনর মাঝে, বুঝছো না নি? বিরাট বড় সন্দেহ আমার গেছে লাগের, বুঝছস না নি? লন্ডনি অত সুন্দর বেটি বিয়া করছে, মনে হয় ও কেসে পড়ি গেছে। তোর আমার কপাল খুলছে। আয়, দেখি ওর পিছ লাগিয়া কিতা অয়। হ্যালো, এরে, আমি তো তোমার ঘরর সামনে। অয়, অয়। সমস্যা কিতা তোমার? আমারে বদনামি বানাইতা করি তুমি উঠি পড়ি লাগছো কিতার লাগি? ইটা আমার জামাইর বাড়ি, তুমি বুঝো না? কিতা করতাম আমি কও চাইন? আগে তো 2 দিন 3 দিন বাদে অইলেও আমার ফোন ধরতায়, তোমার লগে থুড়া মাততাম আমি। এখন তো আমার ফোনও ধরো না। ও আইলাম কই তোমারে একটু দেখিয়া যাই। তোমার সাহস তো কম না, তুমি আমার কলো না পাইয়া ডিরেক্ট তুমি আমার জামাইর বাড়িত আইছো। তোমার অত বড় সাহস কে দিছে? আর আমার জামাইর বাড়ির ঠিকানা তোমারে কে দিছে? তুমি জানো না আমার বিয়া অই গেছে, আমি সংসার করাম? অবশ্যই। আমার লগে ইলা মাতরায় কেনে? তুমি জানো না নি, তোমারে ছাড়া আমি কিলা থাকতাম, কও চাইন? ভাবি, তাইন কে? তাইন আমার একজন আত্মীয়। তুই ঘরো যা, আমি তোরে বাদে বুঝাই কইমু, তুই যা। কিতা অইছে? সমস্যা কিতা? অত বেহায়া একটা মানুষ অয় কিলান? আমার বিয়া অই গেছে, আমার সংসার অইছে, আমারে সংসার লইয়া থাকতে দেও, আমারে অশান্তি দিবায় না। তোমারে লাস্ট বার আমি একটা কথা কইরাম, তুমি আর কুনুদিন ই বাড়িত আইবায় না, আর আমারে কুনুদিন ফোন দিবায় না। বাড়ি থাকি বারই যাও। এরে, ও বুশরা, একটা কথা আমার হুনো। কুনু কথা না, বারই যাও। যাও, যাও, আমি চাইরাম না তুমারে অপমান করি বার করিয়া দিতাম। আমার জামাই কিন্তু ঘরো, যদি আমার জামাইয়ে দেখইন কিন্তু বউত বড় সমস্যা অইবো। একটা কথা আমার। যাও, যাও। আয়, লন্ডনিরে হকলতা কই গিয়া। দূর বেটা, অখন মারলে অইতো নায়। এক কাম করি, আগে ঘর থাকি খাই, বুঝছো না নি? বাদে আইয়া ইন থাকি খাইমু নি। বাহ, সুন্দর কথা কইছো। ওই আচ্ছা। ভাতিজা। জি চাচা। তুমি যে কইছলায় মামলার কথা, বুঝছো না নি? ও কুন মামলা আর কুন ফেছর মামলা, যদি একটু আমরারে কইতায় আর কি। জি না, ও দরকারেউ গেছলাম। ও আপনারা নু কইলা যাইবা, গেলা না দেখি। গেছি তো, তুমি খেয়াল করছো না? পিছে দেখো, পিছে দেখো, আমি পিছে আছলাম। সবতা হুনিলিছি রে পুত, বুঝছো না নি? তুমি যে অত বড় একজন মানুষ, আমরা বুঝছি না, বুঝছো না? নায় রে কমরুদ্দিন, তুমি যে অত হামাইয়ারায়, এর লাগিউ তো কইরাম অত সুন্দর বেটি বেটায় বিয়া করছে। ই কিতা কইন চাচা? হুনিলিছইন নি? ওই, ওই ভাতিজা, হুনিলাইছি, আমরা দুইজনে মিল্লা সবতা হুনিলাইছি। ভাতিজা, কও চাইন, কতদিন ধরি ই লীলা খেলা চলে? চাচা, হুনিলিছইন যখন, তে আর লুকাইয়া লাভ নাই। আপনারারে আমি সবতা কইরাম। তাইর লগে আমার প্রায় 5 বছর ধরি প্রেম আছিল। অউ কিছুদিন আগে, অউ যে আপনারার বানই মিয়া যে লন্ডনি, অউ তান গেছে তার মা বাপে বিয়া দিলাইছে লুভো পড়িয়া। অউ যে তাইন লন্ডনি, তান ধন সম্পত্তি আছে, টেকা আছে, অউ টেকার লুভে পড়িগু তারে অনো বিয়া দিলাইছে। ওই রে পুত, ওই টেকার নাম জয়রাম, আর টেকা অইলে হকল কাম, বুঝছো না নি? টেকা অইলে হকল কাম করা যায়। অউ যে বেটায় কাম লইছে লন্ডনিয়ে, বুঝছো না নি? গাঁও দেশর মানষরে আমাইছেও না, কেউরে কইছেও না। সুন্দর বেটি এগু দেখিয়া বিয়া করছে, কমরুদ্দিন যে দাওয়াত দিলে চাইরটা খাইলো নে গিয়া, তারেও কইছে না, আমারে তো আর নাই রে। জি অয়, তাইর মা বাপে ফুরি লন্ডন যাইবো করি, অউ বুড়া বেটার গেছে ফুরি বিয়া দিল। আমারও কপালটা খুললো, লগে লগে তাইর কপালটাও খুললো। হি ঠিক আছে, আইছো, দেখা করছো, গেছো গিয়া, কামলা ফুড়িয়েও দেখছে, কামলা ফুড়িয়েও লন্ডনির গেছে কইবো, আমরাও দেখছি। যদিও বুরু মিয়ার জবান থাকি না বারইতে পারে, কমরুদ্দিন যে ইগুর জবানো এমন টাটা পড়া পড়ছে, জবানো টাটা পড়ি গেছে, বুঝছো না নি? যে সাদা সারে কই দে, তারেও তো থামাইতাম অইবো না নি, অউখান কইরাম। ইয়ো, চাচা, অউ আমার একটু দরকার আছিল, দেখাখান করিলিছি। আর দুইটা মাত আছিল, অগুন মাতিলিছি। আমি আর ইনো আইতাম না। এ, কে কইলো? তুমি আইবায়, তুমার বাপ আইবো, তুমার চৌদ্দ গুষ্টি আইবো। তুমি ইনো আইবার জাগা আইতে অইবো। আইবায়। কিন্তু আমার যে তুমার ক্ষেত্র জাগা যেটা লাগে, ইতা কমরুদ্দিনে করিয়া দিবো। কুনু প্রবলেম নাই রে পুত। বুরু মিয়া ঠিকউ কইছে, প্রেম যখন করছো, আওয়া লাগবো তুমার, আইতে অইবো। তবে আমার আবার পেটর ভিতরে কুনতা রয় না। ই কিতা কইন? ও চাচা, কিলা কিতা? কিলা কিতা সিস্টেম? বুরু মিয়ার গেছে সিস্টেমর অভাব নাই। আমি তুমারে কইতাম চাইরাম যেটা, হুনো। অখন কথা অইলো গিয়া, বুঝছো না নি? তার মুখ বন্ধ করতে অইলে ও কিছু ফুলুস। জি, জি, চাচা, ইতা চিন্তা করবা না, জি, জি, জি। ও, ওখান যা দিলে, রাখি দেও, ওখান যা রাখি। না, রাখি দেও। ও, কইছিলাম আর কি, বাংলা কি দরকার আছে? নোট দিলে ইতা। তে রে হুনউক্কা, আপনে ঠিক অউ টাইমে, অউ জাগাত কাইল আইবা, বুঝছো না নি? যা যেতা আছে আমার কমরুদ্দিনে আপনারে ঠিক মতো পৌঁছাইয়া দিবা জাগা মতো। জি, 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 আচ্ছা, জি, আচ্ছা, জি, আচ্ছা। তে আর যাই গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাহেব, আপনার মাথায় কাম করে না? ইবায় নায়, ওবায় যাইতা। ও, রাস্তা। আচ্ছা, জি, আচ্ছা, জি, আচ্ছা। ইয়া আল্লাহ রে বা, পুরোটা গোটা আফের তো অই গেছে। এ রে, আয়। এবলা লন্ডনির গেছ থাকি কিছু খাইয়া আই। বুঝছো না নি, লন্ডনির তো কাম লওয়া লাগবো না নি। আট। ও বুশরার মা, বুশরার মা। কিতা অইছে? বও। কিতা? করো, কিতা করো? কাম কাজ আটাইলাম ঘরো, আটাইয়া চিন্তা করলাম, ফুড়িগুতারে যে বিয়া দিলায়, একদিন গিয়া দেখিয়া আইলায়, আর আইজ পর্যন্ত একদিন গিয়া দেখলায় না, খোঁজ খবর লইলায়, ফুড়িগু কিলা আছে না আছে। গেছি তো একদিন, ঠিক আছে, দামান্দর লগে তো যোগাযোগ আছে, ফোনে মাতরাম, ফুড়ি বালা আছে। আচ্ছা, বালা থাকলে অইছে। এরে, আর অখান কথা, গাঁওর মাইনষে নাইন মাতামাতি করে, আমার ফুড়িরে বুলে বেটায় লন্ডন নিতো নায়। দূর, মাইনষর মুখ আছে মাতবো, ইতা মাত কানো লইও না। বেটার লগে মাত আছে, বিয়ার আগে বেটায় কইছে আমার ফুড়িরে লন্ডন লইয়া যাইবো বিয়া করিয়া। তে আচ্ছা, ইলা অইলে ঠিক আছে। এরপরেও তুমি আর একটা দিন গিয়া খোঁজ খবর লইতায় আছলায় ফুড়িগুতার। যাইতাম তো ঠিক আছে, নয়া দামান্দর বাড়ি যাইতাম, একটু ব্যবস্থা করিয়া বাও চাও অইয়া তার বাদে তো যাইতাম অইবো। হারা জীবন খালি অউ কিপটামিউ করলায়, বুঝছো নি? আমারটায় তুরা আছে দিমুনে, এর বাদে গিয়া ফুড়িগুতার একটা নজর গিয়া দেখিয়া আওগি যাও তুমি। যেলা কইরায়, বুঝা যার টেকা পয়সা এগুন তুমার, ঘুরি ফিরি তো ই টেকা এগুন আমারউ। এরে, গেলে আমারেও লগে নিও। একটা নজর আমার ফুড়িগুতারে দেখিয়া আইমুনে, বড় জানে টানের আমার ফুড়িগুতারে দেখতাম। তুমি অখন যাইতায় পারতায় না, অনেক নিয়ম কানুন আছে, পরে যাইবায় নে। আচ্ছা, যাইমুনে পরে। তুমি তো যাইবায় নায় নি, দামান্দরে বুঝাইয়া কইও, কটা দিনর লাগি আমার ফুড়িগুতারে নাইওর দিত। আচ্ছা, ঠিক আছে, কইমুনে। ফুড়ি আইতো কিলান? ইবা দামান বেটা নু একলা। আচ্ছা, একলা অইলো কিলা? ঘরো তো কামলা ফুড়ি আরোগু আছে। কামলা ফুড়ি কিতা দামান্দর সেবা করিলাইবো নি? ও, অখান হাছা কথা। আরে, এরে, আরোখান কথা। গাঁওর মাইনষে মাতামাতি কররা নায় নি? টেকা পয়সার লালচে লন্ডনি বেটাটায় আমার জোয়ান ফুড়ি বুলে বুড়া বেটার গেছে বিয়া দিলাইছে। অইছে, ইতা মাত কানো লইও না। এরে, টেকা পয়সা থাকলে সবতা অয়। কইয়ার ও ভাবি, মনো যুদি কিচ্ছু না নও, এখান কথা জিগা করতাম আছলাম। জিগা কিতা জিগাইতে? কইয়ার অউ যেন ভাবি, একটু আগে একজন ভাইসাব আইছলা না নি? তাইন কিতা তুমার তানর সম্পর্কে কিচ্ছু লাগইন নি? না, মাতে কথায় আমার টাইন লাগলো, তান লগে বুধহয় তুমার সম্পর্ক মানে অলা কিচ্ছু আছিল। তুই যে একটা আইডিয়া করছস গো বইন, ইটা ঠিক আছে। আচ্ছা। বিয়ার আগে তানর লগে আমার একটা সম্পর্ক আছলো। পরে? কিন্তু আমার মা বাপর ইচ্ছাতে অখানো বিয়া করি আমার আওয়া লাগছে। কিন্তু গো বইন, তাইন আমারে বারবার কল দেইন, আমি তানর লগে যোগাযোগ রাখতাম চাই না। দেখছস না নি, আমারে কল দিছইন, আমি ধরছি না দেখি বাড়িত আইছইন। আমি অখন কিতা করতাম গো বইন, কছাইন, আমি একটা টেনশনো পড়ি গেছি। ইয়া ভাবি, তুমি কিতা কও? ইতা যুদি ভাইসাবে হুনইন, তে তো ঘটনা একটা ঘটি যাইবো। না, না, তোর ভাইসাবরে আবার তুই কুন্তা কইস না। তাইন ইতা হুনিয়া যুদি আব্বা আম্মারে কুন্তা কই দেইন, পরে সমস্যা অইবো। সোনা বইন, তুই ইতা বিষয়ে তোর ভাইসাবরে কিচ্ছু জানাইস না। দূর ও ভাবি, আমি ইতা মাতিয়া কিতা করতাম? আমার ইতা মাতার দরকার আছে নি? আমি ইতা মাততাম উঠতাম না। এরপরেও রে গো ভাবি, দেওয়ালরও কান আছে, বুঝছো নি? হাছা কথা কুন সময় কুনবায়দি বারাই যাইবো, কেউ কইতো পারে নি। অয়, অয়, ইখান তো ঠিক কথা কইছস। এখন তুই আমারে একটা বুদ্ধি দে, আমি কিতা করতাম পারি? কিতা করতায়, কিতা করতায়? কইয়ার ও ভাবি, তুমি কুনু চিন্তা করিও না। তুমি নানি, ই বেটায় ফোন দিলে আর ফোন ধরিও না। ফোন নাম্বার ব্লকো ফালাইয়া রাখি দিবায়। আর যুদি নানি বাড়িত আয়, আইজ যেলা আইছে, আবার যুদি বাড়িত আয় নানি, তে ই দায়িত্ব আমার উপরে ছাড়ি দেও। আমি বুঝমুনে বাকি গেলা, বুঝছো নি? আইজও মাতিলিলাম অনে, খালি মাতিছি না তুমার মুখর বায়দি চাইয়া। তুমি দেখছি বেটার লগে মাতরায় এর লাগিয়া। অয়, অয়, অলান কিচ্ছু করতে অইবো, নাইলে তো দেখরাম আমার লগ ছাড়তো না। আর আমিও শান্তিতে থাকতে পারতাম না। অয়, অয়, অয়। কারণ আমি চাই গো বইন, আমি সংসার করতাম। আমার মা বাপে যেহেতু দিলাইছইন আমারে ই ঘরো, অয়, অয়। আমার তো সংসার করা লাগবো। খালি আমি পাররাম না, তার কারণে আমি সংসারটা করতাম। দেখরায় তো আমারে কিলান বিরক্ত করে। বিরক্ত করে তো ইখান তো আমি বুঝছি। অখন হুনো, যেখান কইছি ভাবি তুমি অখান করবায়, বুঝছো নি? হুনো গো ভাবি, সংসার যেহেতু অই গেছে, বিয়াও যখন বই গেছো, সংসার করিলাও। ই বেটারে ভুলি যাও, বুঝছো নি? ই বেটা যুদি আয় নানি, বাকি গেলা ইতা আমি বুঝমুনে। অয়, অয়। কুনু লাখানো আমি সংসারো মন দিতাম পাররাম না। আহ, ভাবি, মন দিতাম পাররাম না কইলে অইবো নি? মন দেওয়া লাগবো সংসারো। ও ভাবি, হুনো, ভাইসাব যেছাতা অউক্কা, তান কিন্তু মন মানসিকতা বালা আছে। অউ দেখছো না নি, আমার লগে রাগারাগি করলে পরে আবার আমারে নিয়া ডাকিয়া মায়া করইন তাইন। ভাইসাবর মন মানসিকতা বালা আছে। অয়, অয়। ইখান তো আর আমি কয়েকদিনেও বুঝিলাইছি, তানর মন মানসিকতা যে বালা আছে। আল্লায় আমার তানর লগে কপালো জুড়া মিলাইয়া রাখছইন, এরলাগি তো আমার অনো সংসার অইছে। হেনর লগে যুদি আমার কপালো জুড়া থাকতো, তাইলে তো আজকে তানর লগে আমার সংসার থাকলো না। ভাবি রে, মন খারাপ করিও না তুমি, আমি তুমার মনর অবস্থা বুঝরাম। কিতা আর করবা, আল্লায় যার জুড়া যেনো মারিয়া দিবো, অনো তো বিয়া অইবো। আচ্ছা ভাবি, ইতা মাত বাদ দেও, আখতা ভাইসাবে হুনইন যুদি সমস্যা অইযিবো সে, আইও আমরা যাই। আচ্ছা ও বইন, তোরে তো আমি নিজর বইনর লাখান মায়া করি, একটা কথা তুই আমার রাখ। তুই কুনু সময় কেউরে ইতা কথা কইস না, আমি তোরে বিশ্বাস করিয়া জানাইছি সব কথা। আল্লাহ ভাবি, তুমি আজাইরা খালি টেনশন কররা। মায়ারুন কিতা ই কোয়ালিটির ফুড়ি নি? হি? কও চাই, আইজ পর্যন্ত যতটা কথা বিশ্বাস করি কইছো আমারে, আমারে কই পাইছো নি পাঁচখান অইতে ই কথা? আসসালামু আলাইকুম। সালাম, সালাম। কিতা বা বুরু মিয়া, কমরুদ্দিন, কুনু বিষয় আছে নি? দরকার নি? না, বিষয় কুনতা নাই, বিষয় আছে ও, কিন্তু কইতাম নি। ও একটু সাহস যদি দেইন, তে কইতাম, নায় নি কমরুদ্দিন? ইনো আর সাহসর কিতা? কুনতার দরকার নি? টেকা পয়সা লাগবো নি? দেখছইন, ভাইসাবে টেকার কথা কওয়ার আগেউ টেকার মাত মাতিলিছইন। মনটা কত বড়। ওই, ওই, বন্ধ করো মে। ভাইসাব, না, ই টেকার কথা নায়। কইরাম ঘরর রমণীর খবর। ঘরর রমণীর খবর? কিতা রে বুরু মিয়া, কিতা অইছে? তে হুনউক্কা, ঘরর রমণীর খবর আমি কিতা কই আপনারে। হাছা কইরে নি, বুরু মিয়া রে? তোর কথা যদি হাছা অয়, তে আমি তো অ্যাকশন করতাম অইবো। জি অয়, জি অয়, জি অয়, তাড়াতাড়ি অ্যাকশনো যাউক্কা। খালি চকচক করলে সোনা অয় না, সোনার মাঝেও ভেজাল থাকে, কারো গ্রেড থাকে, গ্রেড। বেটির মাঝে তো ভেজাল থাকলে সংসার করা যাইতো নায়। বুরু মিয়া, কছাইন কিতা করতাম? তে আমি কইরাম আপনারে কিতা করা লাগবো, এক কাম করউক্কা। করউক্কা আপনে অকটা। ওই, আমিও ফুড়ির মা বাপরে খবর দিয়ার। ওই, ওই, অকটা করউক্কা আপনে। জি ভাইসাব, অকটাউ করউক্কা। আগে যে কইছলাম, ভালা নি? ওই, ওই ভাইসাব, ও তার লাগে, খালি তার লাগে, আর কেউ নায়। ওই, ওই, অত বড় খবর যখন কইছো, তে তো তুমরারে খুশি করা লাগবো। ওই ভাইসাব, আমরারে খুশি করউক্কা, আমরা খুশি অইলে আপনেও খুশি থাকবা, বুঝছইন না? জি, জি। আমরা সব সময় আপনার আশেপাশে আছি। উবাতে, মুরব্বি তো ইয়া বেটা, বাচ্চাইন্তর অলা আত বাড়াই দি। না, ভাইসাব, এখানে লইলে অইলো। মনে হয় যদি আর কি, আচ্ছা, অসুবিধা নাই, ভাঙ্গাইমু নে আমরা। কুনু সমস্যা নাই। কমরুদ্দিন, যাও, ভাইসাবর মন এরে উঠান। ইয়াল্লা, ই কিতা? ওই। আওরার লাখান, চাল দুনিয়া আওর। তে যাই ভাইসাব, আমরা যেলা যেলা কইছি, আপনে ঠিক অলা কাম করবা, বুঝছইন না নি? দেখবা নে, আমরা তো আছি। জি, জি। আটো কমরুদ্দিন। যাই কি? আসসালামু আলাইকুম। কমরুদ্দিন। এই বেটা, বন্ধু, শিগুরি এক বুঝি দিলে, টেকা কতটা লইলে। ই না, ই আরেক কথা কইলে, টেকা কতটা লইলে। কিলা সামাল দিবে বাদে? এ রে হুন, তোর মাথা আর আমার মাথা নায়। ইটা অইলো বুরু মিয়ার মাথা। বুরু মিয়ার মাথার মাঝে বুদ্ধির বাস্ক। খালি দেশর মানষে নিরা, বাঁশ হারাইলে বুরু মিয়া হারায়, তুমি নায়। আটো বে, বুদ্ধি আমার গেছে আছে, আটো। টেকা, টেকা। বুঝছো নি কমরুদ্দিন? বল রাখবায়, বুঝছো না নি? শরীরো যে বাটে বল থাকে, এনার্জি থাকে, অলা রাখবায়। আচ্ছা বা, উপদেশ দিবে নে। এখান কথা হুন, হে কিবা অপেক্ষা করে। আর আরোখান কথা, তুই আমার নাম ভাঙ্গাইয়া টেকা খাস, আমারে সামান্য দেস, তুই বেশি নেস। এরে হুন, দুই বাজে ফেস লাগাইলে যদি কুনু বেড়াছেড়া লাগে, আমি কিন্তু ই ঝামেলাত নাই, তুই সামাল দিবি। এরে হুনো, ই বিলাইর লাখান 100 বছর বাঁচিয়া না থাকিয়া সিংহর লাখান একদিন বাঁচার অপেক্ষা করো। এই বুদ্ধি তো আমার আছে, তোর কুনু বুদ্ধি নাই, তুই আমার লগে শুধু খালি চেরা লইয়া আছস, তুই অত মাত মাতস কেনে? সবতা আমার মতো চলবো, ওই তো অপেক্ষা করে পরার পুয়ায় আট আগুয়া। যাইবি না রে বা, অত অস্থির অইস না। এরে হুন, সিংহর মতো একদিন বাঁচা ঠিক আছে, কিন্তু তুই যে ফেস লাগাইছস দুইও বাদি, যদি বেড়া লাগে, বেড়া লাগবো মনে অর আমার, কিন্তু বেড়া লাগলে ই সামাল দিবে কিলা? ই বুদ্ধি বুরু মিয়ার ভান্ডারো আছে। তুমি বুরু মিয়ারে জ্ঞান দিও না। বুরু মিয়ায় বাঁশ হারাইলে দুনিয়ার মানষে টানিয়া বার করতো পারে না। ইটা বুরু মিয়ার নিয়ম নায়। হুনো, হিনো যাইরায় তার সামনে পণ্ডিতি পণ্ডিতি মাত মাতিও না, ইতা অনো মাতিলিছো। তারে তুমি বুঝছো না, লিমু দিও না। যা মাতার বুরু মিয়ায় মাতবা, যা বাঁশ হারাইবার বুরু মিয়ায় হারাইবা। তুমি বাঁশ হারানি যাইও না, আটো। যেলা যেলা কইরাম, মাস্টার প্ল্যান মনো রাখিও। বুঝলাম না। চাচাইন্তে তো টেকা নিরা, এখনো দেখি আইন না। তারা কিতা আইবা না? বুঝছো নি? ইয়াও করবা কিতা জানো নি? ও ভাই আতারাইয়া, আমিও ভাই আতারাইয়া সুযোগ তুলা বার করে নিয়ে। বুঝছো নি? আও। আসসালামু আলাইকুম। আইছইন নি? ওয়ালাইকুম সালাম, ভাতিজা আইছো? জি। বুঝছো নি, কুনু সমস্যা অইছে না আইতে অইতে? জি না, জি না। চাচা, হিকালার খবর উবর কিতা? খুব ভালা। আমার কমরুদ্দিনে একবারে ফিনফিনা করিয়া রাখছে। আমি কিন্তু ফোন দিছি না, এই যে। ফোন দিছো না? না। খুব ভালা কাম করছো। তুমি যে টেকা দিছলায়, এমনে বেটায় টেকার পরিমাণ বুঝছো না নি? শরীল দি, জান দি, মন দি, দিল দি, সবতা দি বেটায় ক্লিয়ার করি রাখছে। আচ্ছা, আচ্ছা, জি, আচ্ছা। তুমি আইছো, খুব খুশি অইছি। অইলে ভাতিজা, কারে খাঁটি প্রেম করছো। একবারে খাঁটি প্রেম করছো ভাতিজা। ফুড়িরে কইতে না কইতে কিন্তু যে খুশি অইছে, যে বক্তব্য দিছে, বুঝছো না নি? ইয়া আল্লাহ, একবারে ক্লিয়ার। জি অয় চাচা, জি অয়। আমিও নায় নি, তাইরে মন দিয়া বালা পাইতাম, তাইও আমারে মন দিয়া বালা পাইতো। আর কুনতা কইলো নি? বউততা কইছে। অউ যে তুমি লুকাই লুকাই প্রেম করতায়, তাইর বাপে একদিন দেখিলে, দেখিয়া তুমারে পিটছে, ইখানও কইছে। ই কিতা কও? ইলা তো কুনু ঘটনা ঘটছে না। আর দূর যা, হরি যা, ভাতিজা, তার কথা কুনতা মনো করিও না। হে তুমারে টেস্ট করলো, বুঝছো না নি? অউ কইলো আর কি, মানষে যেলা মাইর খায় না নি, বুঝছো না নি? যাক, তুমি মাইর খাইছো না। জি না, জি না, জি না, ইলা কুনতা অইছে না। কুনু প্ল্যান করলা নি আপনারা? ওই, ওই, আমরা তো মাস্টার প্ল্যান করিয়া রাখছি। ইতা মাস্টারের উপরে যেটা থাকে, বুঝছো না নি? আমরা যাইমু, যাওয়াতে আমরা লন্ডনিরে বানমু, বুঝছো নি? বান্ধিয়া আনলেও তুমি কিতা করবায়? তুমি লইয়াও যাইবায় গিয়া। এরে, কুনু সমস্যা অইবো? না, না, সমস্যা অইতো কিতা? কমরুদ্দিনে আপনার টেকা খাইছে না নি রে বাবা? জি। হে খাইয়া কিন্তু কর, তে কিতা করতায় বেটারে কিতা? অউ লইয়া যাইতায় গি নি? ওই, ওই, যাইগি, দেরি করা ঠিক নায়। এরে, আরেকখান কথা, দেখইন যান, আমার কুনু সমস্যা যাতে না অয়। খামোশ যা বেটা, হি? আইছত বেটি বাগাইয়া লইয়া যাইতে গি, আটটু খাপলে অইবো নি? খাপলে অইতো না, ডাট্টা থাকা লাগবো, শক্ত থাকা লাগবো। কমরুদ্দিন, তুমারটা কিতা করতায়? ওই, ওই, ভাতিজা। আটো, আমরা আটো, দেখি। জি, জি, চল, জি। আটো, তুমি আটো, আটো। জি, জি, জি। ভাতিজা, ভাতিজা রে, আমার গেছে লাগে কিতা জানো নি? চাচা, এই দৌড় লাগে নি? ও, না, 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 না। কুন্তা না, কুন্তা না, ভাতিজা, দেখলাম তুমার ওজন কতখান। আও, ভাতিজা, আই রে ভাতিজা, আগে যাও, আগে যাও। ভাতিজারে কই, বুঝছো না নি? কমরুদ্দিন, হ্যাঁ। ওই যে কইছিলাম আমরা, হয়। কইলাম উঠে। দৌড় লাগে নি বাবা? দৌড় লাগে, বুঝছো না নি? বেটারে যেলা ধরতাম অইবো, প্র্যাকটিস করলাম কমরুদ্দিন। প্র্যাকটিস করলাম। ও, কমরুদ্দিন, ধরিয়া প্র্যাকটিস করো, আও। দামান বেটা, আমার গেছে লাগের কুনানো ভুল অর। আপনে কিতা আপনার চউখে দেখছইন নি, আর কানে হুনছইন নি? আমারে যে কইছে হে মিছা মাততো নায়। আর আপনার যুদি সন্দেহ অয়, তে আপনার ফুড়িরে জিকা করউক্কা। কিতা বেটি মা, ইতা কিতা হুনি গো, হ্যাঁ? আম্মা, আমি আর ইকানো কিতা কইতাম? তবে তাইন যেখান কইরা ইকান হাছা, মনু ভাই ইকানো আইছলা। কিন্তু তাইন যেলান গভীর চিন্তা কররা, ইলান কিচ্ছু নায়। জি অয় দামান বেটা, গাঁও দেশর হিসাবে আইতো পারে, মাতাইতো পারে। গাঁও দেশর হিসাবে মাতা ঠিক আছে, অইলে আমি পুরা শিওর আপনার ফুড়ির সম্পর্ক আছে অগুর লগে। আপনে যখন শিওর মনুর লগে সম্পর্ক, তে আপনে নু কইলা মনুরে কে লইয়া, তারা কইয়া না কেনে? অনু, অনু আমরা আছি। জি। অনু, অনু। ইয়াল্লা, চাচা আর চাচি দেখি হুনো। ও চাচা, আপনারা ইলা যে আমারে ধরিয়া লইয়া আইলা, ছাড়ইন না কেনে? ছাড়মু তে, উবা, এরে, লন্ডনি সাব, অইলো গি আপনার আসামি। আর চাচা চাচিরে তো চিনিলিছইন। জি অয়, জি অয়, আমার হকলতা বুঝা অইগেছে। ওবা, তুমি এক কথা কও চাইন, আমার বউর লগে তুমার কিতা সম্পর্ক? জি, জি, ও চাচা, কিতা প্ল্যান কউক্কা তে? এই হারমাদর ফুয়া, প্ল্যান মারাস কিতা, ই? আমার গাঁওত আইয়া, আমার গাঁওর লন্ডনি বেটায় বিয়া করছইন বড় শখ করি। তুই চাইলে অউ বেটি লইয়া গাঁও থাকি যাইতে গি, অত সহজ নায়। তোর তো রাটিয়া তোর চাকরি। ওবা বুরু মিয়া, উলি দিও না। আচ্ছা, আমি ক্লিয়ার অইবার দরকার। আচ্ছা, কও চাইন বা, তুমার কুনু সম্পর্ক আছিল নি আমার বউর লগে? আমারে ছাড়উক্কা। এই হারমাদর ফুয়া, ছাড়তাম কিতা রে? ছাড়তাম কিতা তোরে? তোরে তোর চিনি ছাড়ার লাগি। আচ্ছা। ভাইসাব, জি অয়, আপনার বউ বুশরার লগে আমার 5 বছরর সম্পর্ক। আমার কথা যুদি আপনার বিশ্বাস অয় না, আপনে আপনার বউরে জিগাউক্কা। 5 বছরর সম্পর্ক, বুঝরা নি, তারে ছাড়ার কথা নি। তুমি কও চাইন, হাছাউ সম্পর্ক আছিল নি অউ বেটার লগে? জি অয়, ইকানো তো লুকাইবার কিচ্ছু না। তাইন যেকটা কইরা ইকটা হাছা। তবে এক সময় তানর লগে আমার সম্পর্ক আছিল। বিশ্বাস করউক্কা, বিয়ার পর থাকি তানর লগে আমার কুনু সম্পর্ক নাই। তাইন আমারে মাঝে মাঝে কল দেইন, আমি না পারিয়া কল ধরি। আর হেদিন যে তাইন বাড়িত আইছইন, আমারে বাড়ির সামনে আইয়া কল দিরা, আমি না পারিয়া কল ধরছি, আর দেখি তাইন বাড়ির সামনে আইছইন। আর আমি যুদি বারইতাম না, তাইন একটা বেজাল করবা, অউ ডরে আমি বারইছি। আমি তাইরেও কইছি সবটা, জিকাউক্কা তাইরে। অয়, অয়, ভাইসাব, ভাবিয়ে আমারে কইছইন। শেষ, আর গেছো নি লন্ডন? লন্ডনও যাইতায় নায়, সংসারও করতায় নায়। ও মুরব্বি, মুরব্বি। ও ফুড়িরে লইয়া যাওগি, বাড়িত যাওগি। নিয়া বাড়িত তো উনি ফিস অইবো। ওবা বুরু মিয়া, বন্ধ করো। আমি কিতা করমু না করমু, ইটা আমার ডিসিশন। ডিসিশন আপনে লইবা কিল্লাই? আপনার বউর আরেক বেটার লগে লাইন, যার গি, বুঝছো না নি, আটকাইলাম আমরা, ধরিয়া উড়িয়া, বুঝছো না নি, ই সংসার তো টিকতো নায়। সংসার টিকবো, আমার বউর মন ভালা আছে। হুনছো না নি আমার বউয়ে কিতা কইছে? আগে সম্পর্ক আছিল, এখন নাই। হ্যাঁ? এর মানে কিতা? আপনার, ও, দুঃখু, আপনার বউ কিতা লন্ডন যার নি? অয়, অয়, অউ বউ লন্ডন যাইবো, আর অউ বউ লইয়া আমি সংসার করমু। আউক্কা, ঘরো। আও, ঘরো। এবার যা, ঘরো আয়। তা তো বলতে মাথা না। যা, ঘরো যা। এরে, ও চাচা, তারা তো ঘরো গেলা গিয়া। তুমিতাইন দুইজনে আমার কাছ থাকি টেকা খাইলায়, আর বাদে দেখি আমার বিরুদ্ধে মাতলায়। এই লত্তর পীরর ফুয়া, আমি তো চাইছিলাম, বুঝছো নি? কথা চুকরাক করিয়া বেটায় বেটায়।